চট্টগ্রাম এম এ আজিজ স্টেডিয়ামত ছোড ছোড মাইয়াফুয়া অক্কলরে লই গত 18 তারিখ অইতে শুরু অইয়্যে বঙ্গমাতা ফজিলাতুন্নেছা gold cup tournament Chittagong জেলা পর্যায়। আজির খেলাত অংশগ্রহণ গইজ্যে হাটাজারির গুমান মর্দন সরকারি প্রাথমিক বিদ্যালয় বনাম সাতকানিয়ার বাজালিয়া সরকারি প্রাথমিক বিদ্যালয়। এন্ডে সাতকানিয়া হাটাজারিরে 4 গোল দিয়েরে কোয়ার্টার ফাইনালত উত্তীর্ণ অইয়্যে। খেলা চাইতো আইয়েরে দর্শনার্থী অলে হইয়্যে। না, ভালো তো দুনো দলই খেলের, সবচেয়ে এনে বর্তমানে দেখা যার দুনো ভালো খেলের। খেলা উপভোগ গরির, বিশেষ গরি আঁরার টিম তারারে যেভাবে মোকাবেলা গরের বা আঁরার টিমরে তারা যেভাবে মোকাবেলা গরের, ইয়ান কল্পনার বাইরে। আঁরার এই বয়সত আঁরা পর্যন্ত ফুয়ালে এইল্লা গরি খেলি ন ফাইত্তাম। হয়তো তারা মাইয়াফুয়া অইলে এই বয়সত যিয়ান গরের। আসলে আর আঁরা যেহেতু আঁরার স্কুল এত গ্রামত্তুন এডে আইস্যি, আঁরাত্তে এক্কান গর্ববোধ মনে গরি। আসলে সরকাররে ধন্যবাদ দেওন যার, কারণ এই বয়সত আঁরা যারা মরদফুয়া আছিলাম, আঁরা আইত ন ফারি। আর এহন এই টাইমর মধ্যে এই গ্রামর যারা অনেকে শহর ন দেখে, এই তারা পর্যন্ত আজ এই খেলার লাই আই এত কিছু দেখি, এক্কান স্টেডিয়াম দেখি, জিমনেশিয়াম দেখি, এবং এক্কান এই জেলা পর্যায়ে খেলা অংশগ্রহণ গইজ্যে, জীবনর এক্কান গর্ববোধ। খেলা খুব সুন্দরভাবে অর, এই তুলনামূলক হাটাজারির টিমও খুব একটু ছোড, সাতকানিয়ার টিমও খুব একটু বড় সাইজ দেখা যার। যার দরুন তারপরেও তারা দোনো টিম ভালো খেলের। ইয়ানল্লাই উভয় দলরে ধন্যবাদ। দুই দলর পক্ষত্তুন টিমর ম্যানেজার ও প্রধান শিক্ষক হইয়্যে। মোটামুটি ভালো খেলে, হয়তো বা এডে বিভাগীয় পর্যায়ে আইয়েরে মোটামুটি খেলের, আইজ 3-0 গোলে উইনার আছে। যাক, এরপরও এদ্দুর থেকে ইউনর হারনে স্কুলরে বা স্কুলর খেলোয়াড়রে আঁরা হাটাজারিবাসীর পক্ষত্তুন এবং আঁরার গুমান মর্দন পেঁচকাটি এরিয়ার পক্ষত্তুন আন্তরিক ধন্যবাদ দেওন যার। আঁরার বিপক্ষ দল খুব ভালো খেলের, যার হারনে তারা এহনো 3-0 গোলে উইনার আছে। উপজেলা পর্যায় পর্যন্ত ভালা খেইল্যে। এহন আজিয়া এডে আইয়েরে ওই সাতকানিয়ার অঙ্গে কুলাই উডি ন ফারেদ্দে। সাতকানিয়ার প্লেয়ার অক্কল বেশি মারাত্মক। এরা রুকি ন ফারে। তো প্লেয়ার আর কি। ভবিষ্যতে বড় অইয়েরে আঁর মনে অর যে ভালো প্লেয়ার অইবো। ইবারে আটকাই ন ফারিয়েরে আঁরা হাটাজারি গুমান মর্দন সরকারি প্রাথমিক বিদ্যালয়র টিম আজিয়া হারি যারগই। যেহেতু 4 বছর ধরি আঁরা বারবার কিন্তু উত্তীর্ণতা আছি, মানে প্রথমেই আছি আঁরা। তো ইউনিয়ন পর্যায় সাতকানিয়ার মধ্যেও আঁরা কিন্তু মানে খুব আলোচিত নাম গইজ্যি, মানে আঁরার দলে খুব নাম গইজ্যি, আঁরার টিও স্যার, এটিও স্যার, টিউনু স্যার, মানে সব বেগ্গুন আঁরার খুব মোটামুটি নাম গইজ্যি আঁরার দলর। তো আঁরার দলর উগ্গুয়া খুব ভালো খেলোয়াড় শান্তা দাস, পঞ্চম শ্রেণীত পড়ে। সাতকানিয়াত্তুন মানে আঁরার টিও স্যার, এটিও স্যার, মানে বিভিন্ন পর্যায়ে কিন্তু ওরে সংবর্ধনা দিয়ে ওরে ভালো এক্কান ইয়া গইজ্যি, সুনাম গইজ্যি, মানে আঁরার টিউনু স্যার পর্যন্ত ওর প্রতি খুব আগ্রহ গইজ্যি। এই খেলার মধ্যেও তো আঁরা আশা গরি যে অর্থাৎ আঁরা এডে বিজয়ী, মানে ডিস্ট্রিক্টের মধ্যে বিজয়ী অওয়ার সম্ভাবনা আছে, সেটাই সেই আশা করি আর কি। এই খেলার মাধ্যমে মাইয়াফুয়া অক্কল জেলা ও জাতীয় পর্যায়ে অংশগ্রহণ গরিত ফারের বুলি জানাইয়্যে চট্টগ্রাম জেলা ক্রীড়া সংস্থার এই কাউন্সিলর। আঁই তো মনে গরি যে তারাল্লাই যথেষ্ট উপকার, কারণ আঁরা নারী খেলাধুলাত অনগ্রসর অই, এই খেলার দ্বারা নারী ফুটবল অগ্রসর অর এবং এত্তুন আঁরা যথেষ্ট শিখে গেছে, কাউন্সিলর হিসাবে আঁই হইদ্দে, আঁরা যথেষ্ট খেলোয়াড় এত্তুন বাছাই গরিত ফারি। ইয়ানর দ্বারা আঁরা উপকৃত, সারা বাংলাদেশত এই খেলাগুলো চলের। এবং যথেষ্ট খেলোয়াড় গড়ি ওঠে, হাজার হাজার মহিলা খেলোয়াড় আঁরা ফাইছি এই খেলার দ্বারা। সকালে তো এই পর্যন্ত যে খেলাগান অইয়্যে, তার মধ্যে আঁরার তো সাতকানিয়ারে সবচেয়ে ভালা লাইগ্যে আর কি। সাতকানিয়া, বাঁশখালী, বাঁশখালী, সাতকানিয়া দুয়ো টিম আঁরার তো বেশি ভালা লাইগ্যে। আর বাঁশখালীর মধ্যে না, বাঁশখালীর টিমের মানে সকলের মধ্যে বেশি, মেয়েদের মধ্যে বেশি উত্তেজনা সৃষ্টি হয়েছে। ধর্মপুর বিশ্বাস খেলা। বিশ্বাস? ধর্মপুর। আচ্ছা, তো তুমি বড় কি অইবা? ফুটবল খেলা খেলবো আমি। বল খেলা? টিভিতে, হ্যাঁ। কি বল খেলাইবে? হ্যাঁ, জাতীয় টিমে। হ্যাঁ। আচ্ছা, এখান থেকে খেলিয়েরে? গোল দিয়ে ভালো লাগছে আমার। গোল দিয়ে। গোল হবা দিও তুমি? চারগো। মনিরুল ইসলাম মুন্না, C plus TV. কেওয়াইর মুরগি মার্কা ডিউটিন লাগাইলেই হিট, জব্বর চলিবো।